បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណនៅ Washington ជាបាទជួនចាត់បត់សូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃច័ន្ទ400ខែអាសត់ឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនឹងថ្ងៃទី9ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅបុរដ្ឋខេត្តស្វាយរៀងអំពាវនាវរដ្ឋាភិបាលផ្អាកបោះដំរុយព្រំដែនជាមួយវៀតណាមអំឡុងពេលដែលកម្ពុជាកំពុងមានវិបត្តិនយោបាយពលប្របង្កើតលោកបណ្ឌិតកែមលីអះអាងថាលោកជឿទុកចិត្តលើគណៈកម្មាធិការរៀបចំបុណ្យសពនិងមិនព្រមឲ្យមានការប្តឹងប្តល់ដល់សមាជិកគណៈកម្មាធិការបុណ្យសពទេរួមនឹងព័ត៌មានមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទជួនចាត់បុតស៊ូមជួនព័ត៌មានពិសាបាទលោកអ្នកនាងជាទីមេត្រីមន្ត្រីសង្គមស៊ីវិលនិងពលរដ្ឋរស់នៅស្រុកចន្ទ្រាខេត្តស្វាយរៀងអំពាវនាវឲ្យរដ្ឋាភិបាលផ្អាកការបោះដំរុយព្រំដែនសិនអំឡុងពេលដែលកម្ពុជាកំពុងមានវិបត្តិនយោបាយការអំពាវនាវនេះធ្វើឡើងក្រោយពីអាជ្ញាធរកម្ពុជានិងវៀតណាមកាលពីពេលថ្មីៗនេះបានបោះដំរុយព្រំដែននៅស្រុកចន្ទ្រាយ៉ាងប្រញាប់ប្រញាល់ដោយសម្រេចបានជាង20បង្គោលនិងបានរៀបរៀងមន្ត្រីគណៈបកប្រឆាំងនិងពលរដ្ឋមិនឲ្យចូលរួមតាមដានពីការបោះដំរុយព្រំដែននោះទេពីរដ្ឋធានី Washington លោក Van Smith មានសេចក្តីរាយការណ៍អំពីរឿងនេះពលរដ្ឋនិងមន្ត្រីបកប្រឆាំងនៅខេត្តស្វាយរៀងចាត់ទុកការបោះដំរុយព្រំដែនរបស់អាជ្ញាធរកម្ពុជានិងវៀតណាមថាมันមានដំណាភាពនិងធ្វើឡើងដោយលាក់បាំងការថ្លែងបែបនេះដោយសារពួកគាត់មើលឃើញថាសមត្ថកិច្ចស្រុកចន្ទ្រានៅតែរដ្ឋបတ်សេរីភាពមន្ត្រីបកប្រឆាំងនិងពលរដ្ឋមិនអោយទៅត្រួតពិនិត្យដំរុយព្រំដែននៅតំបន់នោះអាជ្ញាធរកម្ពុជានិងវៀតណាមបានសម្រេចបោះដំរុយព្រំដែនលេខ194ដល់លេខ201រយៈពេលជាង1ខែមកហើយក្នុងចន្លោះបង្គោលនីមួយៗអាជ្ញាធរប្រទេសទាំងពីរបានបោះចំនួន2បង្គោលចំណែកពលរដ្ឋនិងមន្ត្រីបកប្រឆាំងអះអាងថាការបោះដំរុយព្រំដែននោះបានចូលដីស្រែពលរដ្ឋជាច្រើនហិកតាត្បិតបង្គោលព្រំដែនចាស់គឺនៅឆ្ងាយពីបង្គោលព្រំដែនបច្ចុប្បន្នពលរដ្ឋរស់នៅស្រុកចន្ទ្រាថ្លែងសុំមិនបញ្ចេញឈ្មោះសម្ដែងការសោកស្ដាយនៅគ្រាដែលដីរបស់កម្ពុជានៅតែរបូតដល់ដៃវៀតណាមជាបន្តបន្ទាប់ហើយមកទល់ពេលនេះពលរដ្ឋកម្ពុជាក៏ត្រូវអាជ្ញាធរវៀតណាមរារាំងមិនឲ្យលើកភ្លឺស្រែនឹងធ្វើកសិកម្មក្នុងដីរបស់ខ្លួនដោយលើកហេតុផលថាជាតំបន់ហាមឃាត់ឬតំបន់សជាដើមរីឯដីស្រែរបស់វៀតណាមវិញអាជ្ញាធរពុំបានកំណត់ជាតំបន់សនោះទេលើពីនេះទៀតនៅគ្រាដែលពលរដ្ឋខ្មែរត្រូវបានអាជ្ញាធរវៀតណាមធ្វើទុកបុកម្នេញមិនឲ្យធ្វើស្រែនិងលើកភ្លឺអ្នកភូមិបានដាក់ពាក្យប្តឹងសុំអន្តរាគមន៍ពីអាជ្ញាធរកម្ពុជាមិនត្រឹមតែមិនមានដំណោះស្រាយទេបែរជាត្រូវអាជ្ញាធរចោទថាជាក្រុមបកប្រឆាំងទៅវិញស្របជាមួយគ្រានេះការបោះបង្គោលព្រំដែនលេខ194ដល់លេខ201នៅឃុំចន្ទ្រាកាលពីពេលថ្មីៗនេះបានរំកិលចូលដីខ្មែរច្រើនហិកតាក្តីក៏ពលរដ្ឋមិនហ៊ានចេញមុខប្តឹងមកអាជ្ញាធរកម្ពុជាដែរធ្វើស្រែអីគេលើកភ្លឺអីគេទំរេចោលអស់ពេលពីណាទៅតវ៉ាគេនេះទៅហិនគេមកព្រឹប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 ទៅហិនយើងទៅបិឆោជើងនោះមានហិនតវ៉ាជាមួយគេនេះតែអកិលនឹងវាចេះអកិលចូលរហូតហ្នឹងវាមិនដែលថាត្រង់ទេប៉ុណ្ណឹងហើយវានៅតែបន្តមកមុខទៀតហ្នឹងបរិះដដាលមានមន្ទិលថាអំឡុងពេលដែលកម្ពុជាកំពុងចម្រូងចម្រាសរឿងនយោបាយអាជ្ញាធរកម្ពុជានិងវៀតណាមបានបោះដំរុយព្រំដែនយ៉ាងលឿននិងរដ្ឋបិទមិនឲ្យមន្ត្រីបកប្រឆាំងនិងពលរដ្ឋទៅពិនិត្យមើលនោះទេលោកចាត់ទុកថាការបោះដំរុយព្រំដែននៅតំបន់នោះគឺកម្ពុជាចាញ់ប្រៀបវៀតណាមជាច្រើនត្បិតបង្គោលព្រំដែនចាស់ដែលធ្វើនៅសម័យបារាំងគឺស្ថិតនៅឆ្ងាយពីតំបន់ព្រំដែនបច្ចុប្បន្នសោកស្ដាយនោះគោះវាសោកស្ដាយហើយប៉ុន្តែយើងមិនដឹងធ្វើម៉េចយើងជាបរតយើងនិយាយតវ៉ាគេប្រេះប្រាស់ទៅនាំយើងចាប់គុកចាប់ច្បាក់អីទៀតបានតាមនិយាយប្រាប់គ្នាអីណាអីចេះតែជំនុំគ្នាហ្នឹងជំនុំមិនអោយគេដឹងទេតែគេដឹងហ្នឹងវាពិបាកទៀតណាអាយើងឈឺឆ្អាលអីបើមន្ត្រីឯកាគេគិតគូកាលពីឆ្នាំ2015អាជ្ញាធរវៀតណាមបានស្ថាបនាផ្លូវក្រវ៉ាត់ព្រំដែននៅស្រុកចន្ទ្រាពុះយកដីខ្មែរជាង500ហិកតាដែលស្ថិតនៅចន្លោះបង្គោលព្រំដែនលេខ194និង197ការរបូតដីខ្មែរចូលទៅវៀតណាមនេះអាជ្ញាធរកម្ពុជាហាក់មិនដឹងមិនឮបើទោះបីពលរដ្ឋខ្មែរប្តឹងរឿងនេះក្តីហើយមកទល់ពេលនេះដីខ្មែរជាង500ហិកតានៅតំបន់នោះបានហុំព័ទ្ធដោយផ្លូវក្រវ៉ាត់ព្រំដែនដែលវៀតណាមស្ថាបនាប្រ
ប្រធានប្រតិបត្តិគណៈបកសង្គ្រោះជាតិខេត្តស្វាយរៀងលោកម៉ៅវិបុលឲ្យដឹងនៅថ្ងៃទី9តុលាថាមន្ត្រីបកប្រឆាំងនៅតាមមូលដ្ឋានកំពុងភ័យព្រួយរឿងសុវត្ថិភាពផ្ទាល់ខ្លួនដោយសារតែអាជ្ញាធរស្រុកចន្ទ្រាគម្រាមកំហែងផ្នែកនយោបាយនៅគ្រាដែលពួកគាត់បានលាតត្រដាងបញ្ហាព្រំដែនទៅប្រព័ន្ធផ្សព្វផ្សាយចំណែកពលរដ្ឋមួយចំនួនក៏ពុំសូវហ៊ានចេញមុខតវ៉ាដែរ បើទោះបីជាដីស្រែរបស់ពួកគាត់ត្រូវវៀតណាមគ្រប់គ្រងក្តីដោយខ្លាចអាជ្ញាធរចាប់ដាក់គុកព្រោះកន្លងទៅអាជ្ញាធរកម្ពុជាក៏ធ្លាប់ចាប់ពលរដ្ឋដាក់គុកដែរនៅគ្រាពលរដ្ឋតវ៉ារឿងវៀតណាមមកធ្វើស្រែលើដីរបស់ខ្លួនលោកបន្ថែមថាអាជ្ញាធរកម្ពុជានិងនគរបាលការពារព្រំដែនបានបិទបាំងព័ត៌មានស្តីពីការបោះតម្រុយព្រំដែននៅតំបន់នោះ ព្រោះអាជ្ញាធរបានរារាំងមន្ត្រីបកប្រឆាំងនិងពលរដ្ឋមួយចំនួនមិនឲ្យចុះទៅតំបន់នោះក្រោមហេតុផលការពារសុវត្ថិភាព តាមរដ្ឋាភិបាលគេថាត្រឹមត្រូវបកគេតែប្រជាពលរដ្ឋក៏ថាមិនត្រឹមត្រូវទេអញ្ចឹងនៅក្នុងលក្ខណៈចម្រងចម្រាស់ហើយលើបើចឹងដឹងប្រមាណទេតែអ្នកមូលដ្ឋានគេដឹងច្បាស់ណាស់ដីបកគេដូនតាគេគេធ្លាប់រស់នៅកន្លងមកគេធ្លាប់ធ្វើស្រែធ្វើអីគេអាស្រ័យផលជារៀងរហូតមកហើយដល់ពេលមានអញ្ចឹងឯងការបោះដែលគ្មានឯកភាពរវាងខ្មែរនិងខ្មែរសូមឲ្យគាត់លើកពេលទៅដើម្បីឲ្យខ្មែរទាំងអស់គ្នាជជែកគ្នាឡើងទ
ពីមាតបានសម្រេចធ្វើអ្វីមួយគឺផ្អែកតាមរបាយការណ៍ពីអាជ្ញាធរមូលដ្ឋានបញ្ហានេះលោកយល់ថាអាជ្ញាធរមូលដ្ឋានត្រូវតែមានតម្លាភាពនិងមានការទទួលខុសត្រូវជាមួយរដ្ឋាភិបាលនិងពលរដ្ឋរបស់ខ្លួនក្នុងរឿងព្រំដែនលោកយល់ថាការបោះដំរុយព្រំដែនចាំបាច់ត្រូវដោះស្រាយបញ្ហាជាមុនបើទោះបីជាស្ថានភាពនយោបាយកម្ពុជាមិនសូវល្អក្តីសំខាន់គឺការបោះដំរុយព្រំដែនជារឿងបច្ចេកទេស ដែលទាមទារឲ្យអាជ្ញាធរមូលដ្ឋានរៀបការទៅថ្នាក់ជាតិពីផលប៉ះពាល់នានារបស់បរិវត្តជាមុនសិនមុននឹងបោះដំរុយព្រំដែនដើម្បីឲ្យមានវិធានការដោះស្រាយ การเลือกล้างหรือการสับไซน์ในประปวนสับไซน์ไอเกเรียเกี่ยนน้ำนั่งเพิ่มท่าประเทศกูเรียนเรียนเอาการหรือก็เรียบจำการจบเติมเป็นแบบตัวครูนะผมเอาไอ้เนี่ยท่าการตัวตามแต่การสอนระบายการอะไรต่อยระดับกลางจนตัวที่บอกรัฐบาลเราแตกเชียงคือประตูระบายการให้ได้เป็นแบบเลยระบายการนั่งบ้านยืนเรียนสโลมโบพีเพียบแล้วก็เรียนการ จบตัวเป็นเด็ดเมื่อไงในช่วงต่อมวยนังเพียบรอดได้ยางน้ำมันไตรสังคมสิเวลปลรอดนึงมันไตรปะประช่างโยธากาบอดำร้อยปรมแดนกู้แต่เมียนกาโจรวมครบเพียกีอย่างปลรอดรัฐาภิบาลสังคมสิเวลนึงคณะปะประช่างดำใบบัญชีพิเพียบตรำเตร้เลือกปีนี้กาบอดำร้อยปรมแดนกัมพูชีในแต่เมียนเพียบจมรงจมรัชรานโดยซาปมตอนเมียนไอกับเพียบเจี๊ยบไตขนม ដែលធ្វើឲ្យរដ្ឋាភិបាលទទួលរងនៅការរិះគន់និងមានការតវ៉ាពីពលរដ្ឋដោយបង្គោលខិតចូលក្នុងដីខ្មែរជាដើមខ្ញុំបាទវ៉ែនសមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនេះនឹងជាទីមេត្រីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងចេញបញ្ជាឲ្យអភិបាលគ្រប់ខេត្តក្រុងនៅទូទាំងប្រទេសចាត់វិធានការបន្ទាន់ប្រឆាំងនឹងក្រុមអង្គការសង្គមស៊ីវិលដែលប្រតិបត្តិការក្នុងប្រទេសកម្ពុជាដោយលោក មានប្រសាសន៍ថាពុំបានចុះបញ្ជីត្រឹមត្រូវឬធ្វើសកម្មភាពទាំងឡាយណាផ្ទុយពីច្បាប់សមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលលិខិតចុះហត្ថលេខាដោយលោកសខេងកាលពីថ្ងៃទី2ខែតុលាបញ្ជាក់ថាអាជ្ញាធរមានសមត្ថកិច្ចមានសិទ្ធិក្នុងការបញ្ឈប់ឬផ្អាកជាបន្ទាន់នៅសកម្មភាពរបស់សមាគមឬអង្គការមិនមែនរដ្ឋាភិបាលក្នុងស្រុកដែលប្រតិបត្តិការដោយមិនបានជូនដំណឹងឬធ្វើសកម្មភាពផ្ទុយពីការ ជូនដំណឹងលោកសខេងក៏តម្រូវឲ្យអាជ្ញាធរដែនដីចាត់វិធានការប្រឆាំងសកម្មភាពរបស់សមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលទាំងឡាយណាដែលក្រសួងបានសម្រេចលុបឈ្មោះចេញពីបញ្ជីឬផ្អាកសកម្មភាពហើយតែបន្តធ្វើសកម្មភាពតទៅទៀតដោយខុសច្បាប់លោកសខេងមិនភ្លេចរំលឹកអាជ្ញាធរដែនដីរបស់លោកដោយសង្កត់ធ្ងន់ថាឲ្យចាត់វិធានការជាបន្ទាន់ប្រឆាំងនឹងអង្គការសង្គមស៊ីវិលទាំងឡាយណា ដែលធ្វើសកម្មភាពប្រមូលពលរដ្ឋធ្វើបាតកម្មឬធ្វើសកម្មភាពប៉ះពាល់ដល់សណ្ដាប់ធ្នាប់សាធារណៈនិងសន្តិសុខជាតិជាដើម បន្ទាប់មកអាជ្ញាធរដែនដីត្រូវរាយការណ៍ជាបន្ទាន់អំពីចំណាត់ការទាំងនោះទៅក្រសួងវិញចំណាត់ការក្តៅប្រឆាំងក្រុមអង្គការសង្គមស៊ីវិលត្រូវគេមើលឃើញថាធ្វើឡើងខណៈដែលការបោះឆ្នោតជាតិឆ្នាំ 2017
កាន់តែគៀកជិតមកដល់ហើយសម្ដៅជាពិសេសចំពោះក្រុមសង្គមស៊ីវិលទាំងឡាយណាដែលសកម្មភាពក្នុងការរិះគន់រដ្ឋាភិបាលអញ្ញាធិការផ្នែកបានប្រើប្រាស់ច្បាប់ស្ដីពីសមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលនេះយ៉ាងមានប្រសិទ្ធភាពធ្វើជាហេតុផលដើម្បីបញ្ឈប់និងបណ្ដេញចេញអង្គការសង្គមស៊ីវិលជាតិនិងអន្តរជាតិមួយចំនួនវិជាស្ថានជាតិប្រជាធិបតេយ្យរបស់អាមេរិក NDI អង្គការមេដាធម្មជាតិរបស់លោកអាឡិចនិងអង្គការសមធម៌របស់លោកអៀងវុធីព្រមទាំងបន្ទុកស្ថានការដែលជាបណ្ដុំអង្គការសង្គមស៊ីវិលឃ្លាំមើលដំណើរការបោះឆ្នោតបានក្លាយជាផ្ទាំងស៊ីបនៃចំណាត់ការក្តៅរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនមួយរយៈពេលចុងក្រោយនេះកន្លងមកសហរដ្ឋអាមេរិកធ្លាប់បានសម្ដែងក្តីព្រួយបារម្ភអំពីការអនុវត្តស្រេចតែអំពើចិត្តរបស់រដ្ឋាភិបាលក្នុងការប្រើប្រាស់បទបញ្ញត្តិស្ដីពីការចុះបញ្ជីនិងសារពើពន្
បានលោកនៅនាងជាទីមេត្រីតុលាការបានចាត់ការបណ្ដឹងរបស់ប្រធានគណៈបកយុវជនកម្ពុជាប្តឹងអតីតគណៈកម្មការរៀបចំបុណ្យសពលោកបណ្ឌិតកែមលីពាក់ព័ន្ធនឹងរឿងលុយកាក់យ៉ាងឆាប់រហ័សទោះបីជាក្រុមគ្រួសារលោកបណ្ឌិតកែមលីនិយាយថាមិនគាំទ្រហើយពួកគាត់ជឿទុកចិត្តថាក្រុមអតីតគណៈកម្មការនេះមិនបានកឹបកេងលុយបុណ្យសពនោះក្តីសូមអញ្ជើញលោកនៅនាងស្ដាប់សេចក្តីរាយការណ៍មួយអំពីរឿងនេះរបស់លោកទីនហ្សាការីយ៉ាពីរដ្
ចិត្តលើអតីតគណៈកម្មការរៀបចំបន់សពបងប្រុសរបស់លោកថាមិនបានជាប់ពាក់ព័ន្ធឬគប់កែងលុយកាក់ដែលសម្រាប់ជនបរិច្ចាគរៀបចំបន់សពនោះទេលោកកែមរតិសិទ្ធឲ្យដឹងនៅថ្ងៃទី 9 តុលាថាលោកក៏ជាសមាជិកអតីតគណៈកម្មការរៀបចំបន់សពបងប្រុសរបស់លោកដែរប៉ុន្តែលោកមានចំណឿថាក្រុមសមាជិកគណៈកម្មការរៀបចំបន់សពមិនបានកັບកែងលុយកាក់ពីការចូលបន់នោះទេ លោកកែមរតិសិទ្ធបញ្ជាក់ថាលោកក៏មិនគាំទ្រចំពោះការប្រដឹងរបស់លោកពេជ្រស្រស់ប្រធានគណៈបកយុវជនកម្ពុជាប្រដឹងអតីតគណៈកម្មការរៀបចំបុណ្យសពនេះទៅតុលាការដែរខាងខ្ញុំអត់បានគាំទ្រប្រដឹងទេហើយក៏ខាងខ្ញុំក៏បានប្រាប់ពេជ្រហើយថាគណៈកម្មការគឺចំពោះបុណ្យគឺមានបុណ្យ 2 លើកណាបុណ្យ 2 លើកគឺបុណ្យសពហើយនិងបុណ្យរយឆ្ងាយហើយនឹងយើងមានគណៈកម្មការ ហើយចំពោះបុណ្យសពគឺយើងបាននិយាយច្រើនហើយគណៈកម្មការមិនមានកាន់លុយទេមានកាន់លុយកាន់កាក់ទេពីពួកខ្ញុំក៏ជាគណៈកម្មការនៅក្នុងបុណ្យសពហ្នឹងមកតាមដែរហើយណាហើយបន្ទាប់មកគឺខ្ញុំក៏បានមិនចូលជាសកម្មក្នុងគណៈកម្មការទេបាទអញ្ចឹងបុណ្យសពហ្នឹងគឺខ្ញុំក៏បាននិយាយថាគណៈកម្មការមិនបានកាន់លុយកាន់កាក់ទេគឺគណៈកម្មការគឺជាអ្នកអត់ដៃការងារទូទៅ ការប្រកាសជំហររបស់ក្រុមគ្រួសារលោកមនិតកែមលីមិនគាំទ្រការប្រដឹងអតីតសមាជិកគណៈកម្មការរៀបចំបុណ្យសពនេះនៅស្របពេលលោកប៉ាងុនទៀងនិងលោកមឿនដុល្លារដែលជាអតីតសមាជិកគណៈកម្មការរៀបចំបុណ្យសពបានដាក់ពាក្យពន្យារពេលទៅឆ្លើយបំភ្លឺនៅសាលាដំបងរាជធានីភ្នំពេញតាមបណ្ដឹងរបស់លោកពេជ្រស្រស់នៅថ្ងៃទី 9 តុលាចំពោះព្រះអង្គបានបន្ទេញវិញដែលជាប់បណ្ដឹងនៅក្នុងសំណុំរឿងនេះដែរនឹងត្រូវចូលខ្លួនទៅបំភ្លឺន
ដោយព្រះអង្គបញ្យលថាមានការចរៈសភាសង់ទេដែលអាចជំនុំជម្រះរឿងប្រដឹងដល់របស់ព្រះសង្ឃបានព្រះរាជអាជ្ញារងនៃសាលាដំបងរាជធានីភ្នំពេញលោកគុជកំឡុងបានចេញនីការដាច់ដោយឡែកពីគ្នាកាលពីថ្ងៃទី22កញ្ញាក៏ហៅលោកប៉ាងុនទៀងនាយកប្រតិបត្តិនៃមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងលោកមឿនតុលាឲ្យចូលខ្លួនទៅបំភ្លឺនៅថ្ងៃទី6តុលាតទៅនឹងបច្ច័យបនសពរបស់លោកមនតកែមលីនេះ អ្នកច្បាប់ពន្យល់ថាប្រធានគណៈបកយុវជនកម្ពុជារូបនេះមិនមានគុណសម្បត្តិផ្លូវច្បាប់គ្រប់គ្រាន់ដើម្បីប្រដឹងប្រឆាំងអតីតគណៈកម្មការរៀបចំបនសពនេះទេលោកមេធាវីហងកិនស៊ុនបញ្ជាក់ថាការប្រដឹងផ្ដាល់តេតតងនឹងរឿងថាវិការបនសពលោកមនុស្សកែមលីនេះមានតែក្រុមគ្រួសារប៉ុណ្ណោះថាបើដើរតួជាតំណាងគ្មានការប្រកល់សិទ្ធិគ្មានការពឹងពាក់អីឲ្យបើដើរតួជាដើមមិនដឹងចំនួនគេឬក៏ជាតំណាងចំនួនគេទេគឺខុសច្បាប
ដែលទូប៉ណ្ណឹងវាត្រូវដល់ទូជាអ្វីជាជនរងគ្រោះជាដើមមិនដឹងជាសាច់ញាតិរបស់លោកមនុស្សកែមលៃឬក៏ជា
អ្នកតំណាងដែលគេខាងប្រកែមឡៃប្រកួតសំខាន់យើងត្រូវដឹងឲ្យច្បាស់ថាតើលោកពេជ្រស្រស់ហ្នឹងគាត់ជាអ្នកណាគាត់មានផលប្រយោជន៍ស្អីនៅក្នុងរឿងបណ្ដឹងនេះព្រោះបើតោះតែជន់រងគ្រោះហ្នឹងគេអត់សុខចិត្តហើយគេពឹងឲ្យគាត់ប្រដឹងជំនួសឲ្យគេខ្លាចអីយោណាចំពោះភារយាលោកមន្តកែមឡៃគឺអ្នកស្រីបូរចនាវិញបានចំទាស់ចំពោះការប្រដឹងនេះដែរក៏ប៉ុន្តែអ្វីដែលសំខាន់នោះ អ្នកស្រីជាទីអតលាការនឹងរដ្ឋាភិបាលជួយរកហេតុការណ៍ពិតបាញ់សម្លាប់លោកកែមលីកាលពីថ្ងៃទី10កក្កដាឆ្នាំ2016នេះនៅវិភាកអៃក្រិចលោកបណ្ឌិតឡាវមង្ហៃមានប្រសាសន៍ថាតុលាការត្រូវរកហេតុការណ៍ពិតជូនក្រុមគ្រួសារលោកកែមលីជារឿងសំខាន់មិនមែនជារឿងប្រដឹងប្រដៅអតីតគណៈកម្មការដែលជួយជ្រោមជ្រែងរៀបចំបន្សុបនេះទេលោកបន្ថែមថានាយករដ្ឋមន្ត្រីក៏ធ្លាប់ប្រកាសឲ្យជួយរកយុត្តិធម៌ក្នុងករណីបាញ់សម្លាប់នេះដែ
ពួកគាត់មិនបានពាក់ព័ន្ធនឹងថាវិការដែលទទួលបានពីសាធារណជនចូលរួមបន្សពនេះទេគណៈកម្មការគ្រប់គ្រងតែចំនួនតួលេខតែប៉ុណ្ណោះចំពោះថាវិការបច្ច័យដែលទទួលបានពីសាធារណជននោះគឺក្រុមគ្រួសារលោកបណ្ឌិតកែមលីពិសេសភារយារបស់លោកផ្ទាល់ជាអ្នកទទួលថាវិការទាំងនោះលោកពីច្រោះត្រូវបានគេមើលឃើញថាគ្រាន់តែជាឧបករណ៍នយោបាយរបស់គណៈបកកណ្ដាលអំណាចតែប៉ុណ្ណោះមកទល់ពេលនេះលោកបានប្រដឹងអតីតសមាជិករៀបចំបន្សពលោកបណ្ឌិតកែម
រដ្ឋធានី Washington បាទលោកអ្នកនាងជាទីមេត្រីមេធាវីមួយចំនួនដែលសាច់ញាតិរបស់លោកបណ្ឌិតកែមលីពឹងពាក់សូមឲ្យជួយសើរឿងសំណុំរឿងនៅក្នុងតុលាការបានច្រានចោលគ្រប់គ្នាដោយចាត់ទុកថានេះជារឿងក្តីមិនធម្មតាមួយដែលមានអ្នកបញ្ជានៅពីក្រោយខ្នងនិងមានបុណ្យស័ក្តិធំហើយអាចសម្រេចធ្វើកិច្ចការក្នុងអំពើឃាតកម្មនេះដោយមិនញញើតពីទណ្ឌកម្មតាមផ្លូវច្បាប់ឬមិនខ្លាចមានអ្នកចាប់ចងជាដើមឃាតកម្មលើលោកបណ្ឌិតកែមលីបានអូសបន្លាយជាង1ឆ្នាំទៅហើយចាប់តាំងពីថ្ងៃដែលឃាតករបានបាញ់សម្លាប់លោកកាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2016ជុំវិញរឿងឃាតកម្មនេះមានទុនដិតតែម្នាក់គត់ដែលអះអាងថាជាជនដៃដល់បាញ់សម្លាប់អ្នកវិភាគសង្គមដ៏មានប្រជាប្រិយភាពរូបនេះបាទលោកអ្នកនាងជាទីមេត្រីមន្ត្រីគណៈបកសង្គ្រោះជាតិស្រុកសាលាក្រៅខេត្តបៃលិនចំនួន3នាក់បានដាក់ពាក្យសុំពន្យាពេលចូលបំភ្លឺតុលាការករណីកោះហៅឲ្យចូលបំភ្លឺពីបទបរិហាគេរឿងប្តឹងលុបឈ្មោះជនជាតិវៀតណាមចេញពីបញ្ជីចុះឈ្មោះបោះឆ្នោតកាលពីខែមិថុនាឆ្នាំ2017កន្លងទៅនេះលោកសេកបណ្ឌិតពីរដ្ឋធានី Washington មានសេចក្តីរាយការណ៍ព័ត៌មាននេះមន្ត្រីគណៈបាសង្គ្រោះជាតិខេត្តបៃលិនលើកឡើងថាពួកគាត់មិនព្រួយបារម្ភចំពោះដីកាកោះហៅរបស់ព្រះរាជអាជ្ញារងនៃសាលាដំបងខេត្តបៃលិននោះទេជំទប់ទី1ឃុំស្ទឹងកាច់ស្រុកសាលាក្រៅលោកមាសកុលបានឲ្យដឹងនៅថ្ងៃទី9តុលាថាមូលហេតុដែលពួកគាត់សូមពន្យារពេលចូលទៅបំភ្លឺនៅតុលាការនោះដោយសារតែមេធាវីជាប់រវល់ផងនិងពួកគាត់ជាប់បំពេញការងារធ្វើលិខិតស្នាមជូនដល់ប្រជាពលរដ្ឋដើម្បីប្រើប្រាស់សម្រាប់ចុះឈ្មោះបោះឆ្នោតផងលោកបន្តថានៅពេលរួចរាល់ការងារពួកគាត់នឹងចូលទៅបំភ្លឺតាមការកោះហៅរបស់តុលាការមិនមែនប្រយោជន៍ផ្ទាល់ខ្លួនទេអានេះដើម្បីប្រទេសជាតិយើងទាំងអស់គ្នាយើងឃើញត្រាប់ហើយយួនចូលពេញប្រទេសហើយយើងនៅគ្រប់គ្រងឲ្យយួនបោះឆ្នោតទៀតហើយក្នុងនាមខ្ញុំបុគ្គលម្នាក់អ្នកស្នេហាជាតិដែរដល់អញ្ចឹងខ្ញុំឃើញអញ្ចឹងវាដូចវាអំណោយធំពេកប្រទេសជាតិយើងអញ្ចឹងបានខ្ញុំកត់ឈ្មោះយួនកត់អីប្តឹងទៅនឹងឲ្យលុបឈ្មោះប៉ុន្តែមានបណ្ដាលុបបានម្នាក់អត់ទាំងអស់ហ្នឹងនៅខាងខ្ញុំនេះឃុំស្ទឹងកាច់ឯងយួនខ្ញុំស្គាល់ច្បាស់ច្បាស់ណាស់ប៉ុន្តែអត់មានបានលុបឈ្មោះណាម្នាក់ផងដីកាកោះដែលចុះហត្ថលេខាដោយព្រះរាជអាជ្ញារងនៃសាលាដំបងខេត្តបៃលិនលោកផាន់ភិរមចុះថ្ងៃទី28កញ្ញាឆ្នាំ2017បានកោះហៅលោកមាសកុលជំទប់ទី1ឃុំស្ទឹងកាច់លោកកៅប៊ុនថនជាក្រុមប្រឹក្សាឃុំស្ទឹងកាច់និងលោកច័ន្ទស៊ីផាតសកម្មជនកណ្ដាប៉ាសង្គ្រោះជាតិនៅឃុំស្ទឹងកាច់ស្រុកសាលាក្រៅឲ្យចូលទៅបំភ្លឺនៅថ្ងៃទី10ខែតុលាតាមបណ្ដឹងរបស់ប្រជាពលរដ្ឋចំនួន3នាក់ពីបាត់បរហាគេប្រព្រឹត្តទៅនៅឃុំស្ទឹងកាច់ស្រុកសាលាក្រៅអ្នកទាំង3ដែលត្រូវបានតុលាការកោះហៅនោះដោយសារតែការពីមុនបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់កន្លងទៅពួកគាត់បានដាក់ពាក្យប្តឹងប្រជាពលរដ្ឋចំនួន3នាក់ទៅគណៈកម្មាធិការជ្រើសចំការបោះឆ្នោតនៅឃុំស្ទឹងកាច់ដើម្បីសុំឲ្យលុបឈ្មោះចេញពីបញ្ជីឈ្មោះបោះឆ្នោតដោយសង្ស័យថាពួកគេជាជនជាតិវៀតណាមរស់នៅក្នុងខេត្តបៃលិនដែលខុសច្បាប់ចំណែកអនុប្រធានគណៈបកសង្គ្រោះជាតិខេត្តបៃលិនលោកខឹមប៉ុនមានប្រសាសន៍ថាករណីនេះប្រជាពលរដ្ឋទាំង3នាក់
ពុំមានចេតនាចង់ប្រឹងនោះទេក៏ប៉ុន្តែដោយសារតែមេភូមិមិនដងថ្មឃុំស្ទឹងកាច់មកប្រាប់ពួកគាត់ឲ្យទៅដាក់ពាក្យប្រឹងដោយថាអាចនឹងបានលុយកាក់ខ្លះចាយវាយនៅពេលក្រោយ ខ្ញុំចាត់ទុកអបញ្ហានេះវាមិនមែនជារឿងផ្លូវច្បាប់ទេវាជារឿងនយោបាយសុទ្ធសាតែម្ដងពីព្រោះមួយយើងបានជួបអ្នកដើមបណ្ដឹងលោកស្រីឡុងសុខានឹងគាត់មិនបានប្រដឹងទេហើយម្យ៉ាង เรื่องนั้นมุ่ยเทียดเบี้ยที่เรื่องได้จ้ะตั้งปีชั้นนำมุ่นบริษัทยีกอดเราประดังกอดประดังตั้งที่ชั้นนำปีปอนดับผมมุ่ยนกเปิดได้ยื่นประดังปีปัญหาชนชีวิตเวียดนามได้เมียนชิมุ่งได้ยื่นซองไซต์ได้จีชนชีวิตเวียดนามนั่งไงคนไทยนกเปิลน้องอดเมียนหนาประดังเติมแต่หมดดอกเปิลนี้กอดประดังอาศัยใส่ปมตอนอาจจะเราประพบแต่โตมีภูมิมันดงทมอดำใบอัฐาธิบายจุ่มวิ่งปัญหานี้บานในเหล่าเต้ในไทยปีประมุ่นแค่ตุลา ตัวอย่างนากระไดมนตรีสำรวจสำรวจองค์การลีกเกโดขาดบัตรบองลูกเฮงสายหงปาเมียนภาษาทาการเรนี้จีเรื่องจ้ะปุ่มเมียนเอาไว้ถมดมดาตุลาการอาจบรรจบเรื่องนี้บ้านตั้งปีอ่ำลงปีเรียบจำกาบอชนาทคุมสังกัดหมดมาเลยนี่จีเลือกติใบหายดาตุลาการก็หายสกรรมจนกระดาปาสังกูจิตเติมบ่มพลื้อในตุลาการปีบอดบอระฮาเกเรื่องลุบชมุจนจิตเวียดนามเจนปีบัญชีชมุบอชนาทในแต่งนู้รวมเมียนลูกอุจสวด จมตุบตีปีคุมสลากรายและใส่เรียมนำมนจ่ายสังกัดโรงตีปีสังกัดตัวละวีกรมไปลนลูกชนจันดากรมประสาสังกัดไปลนลูกเมฆกอจมตุบตีมวยคุมสตึงกัดลูกกายบนท้อนจีกรมประสาคุมสตึงกัดนังลูกจันสิพาดสกรรมจนกระดาปาสังกูจิตคุมสตึงกัดประหมตัวลงปีนี้ตุลาการมันตอนบรรจบสำนมเรือกระบอกแนวแตงประมวยเนื้อนุ่นในเหล่าตีขยมเซกบันเด็ด อาซีสไรปีรอดทีนีวอชิงตันบาลูกในเนียงตือแต่บานสดาปวดบินไปจำไงระบอบวิทยุอาซีสไรไซเจงปีรอดทีนีวอชิงตันในสหรัฐอเมริกาสมัยจืนลูกในเนียงรุ่งจำสดาปในทีวีติกาเนี่ยสดาปวิทยุอาซีสไรในเปิดบันเทิงจิตนี่ บัตรชีวิตต่อทีนี้คือจีนิตีวีติกาเนี่ยสดาปวิทยุอาซีสไร Wetika Nesdap with you Aziz Siray บาลูนในนิงคิติเมตรัยเขบาทจุนจันบทซูมจุมเรียบซูลูในเนียนกัญญาเนสดับจิตไม่มัดดองเตียด มีวิลีนี้ยืงมีนเพียวเกิดติยุบใบรูปดำใบมาโจรวมเบาสายขนมการวิธีนี้ตีมวยคือโลกบันเด็ดลาวมองให้จีเนียวีพีไอเกรียดโลกบันเด็ดมีนี้จีเนียสายเชียวกะอภิวัตสังคุมหนึ่งพฤติชาลือลายเสงอัตยตาอปนิยรัฐมนตรีรัฐมนตรีกระทรวงพอดมีนหนึ่งทรวบชีมนตรีระบกคณะปะฟุนสินไปโลกแตงใบเนี่ยนี้โจรวมจีมวยยืงปีจำง่ายตามบรรดาตุรศัพท์บัพเชบัตสมจีเรียบสู่โลกบันเด็ดแตงใบบัด บาดเฮยประเทศบอดในกาบไซระบอยยืงในกิจพิเศษระบอยยืงในปีนี้คือยืงพัดดาวตื่นเลือดเทศนาโมยจำนวนจุ่มเวงกาดอสไรปัญหาในประเทศกัมพูชีลูกในเนียงอาจูรวมสู่สมนัวมการวิทย์คมนาระบอยยืงขนมการวิธีนี้บ้านโดยเซเลตุรซาระบอยลูกในเนียงปรับเมยยืงขนมตุงคอมเมนต์ตามกาบไซบันได เฟซบุ๊กนี่กรมการเงินระบอบยืงหนึ่งให้ลูกในเนียงชอบมาเอาจูรวมขนมการวิธีนี้ตัวชีลูกในเนียงในขนมประเทศกัมพูชีหรือในประเทศนากระดอยก็ยืงไอให้ลูกในเนียงบานวิ่งได้บัดซูมออกกุน บาดลูกในนิ่งจิตีมิตรัยคณะได้ควบในกิจโปร่งเปลี่ยนสันติเพียรติกรองปารีการแต่เขิดจิตมดอลนี้ประเทศกัมพูชีเตรียมพิพบลูกเวียดำไลท่ากรมปุ้งแต่คลายติจิประเทศปัดดักการกรุบกรองโดยปะแต่มวยและที่ประเทศทัพไตเตรียมบานลูกนิยรัฐมนตรีฮุนเซนบ่มพลานเจ้าบรรทัวปีลูกกลุ่มเรียมกลุ่มไฮบ่มบัดประพวนสับสายไอเกเรียจับเมย์ปะประช่างดับปวนตันเนียเกียโปร่งแต่งกลุ่มเรียมจับคลุนสมาชิกปะประช่างได้ทั่วไอปุ้กวัดเพียคลุนตะกรายประเทศเชียบรรดา บรรดาบรรดาบรรทายปนนอเต้ลูกก็กลมปงแต่ปลาปลากรุบมัจจุบายรุมเลี้ยคณะปะประชังเจ้านี่บ่เมื่อเติร์ตเติร์ตเพียบนโยบายบ่พินิจเมื่อเติร์ตเพียบเศรษฐกิจสังคมวิ่งนี่ก็เชื่อดำเนินการมวยขนมประวัติศาสตร์ในประเทศกัมพูชีดำเนินการใบบะขนมสังคมอย่างสุนทรโง่คือมีการใบใจเอรวียงวันณะเด็ดดักน้อมหนึ่งปะปุ่นเด็ดดักน้อมหนึ่งกรมประชีพรอดได้เตร่กรมเนี่ยการอำนาจจีจวนมีการรวมรูปบุญเปลี่ยนฉบับรวมแต่การรวมรูปประทัดทวามนุนได้
ปัจจุบันนี้ได้ปรับปรุงระบบการเงินจีนเพื่อให้ประชาชนมีชีวิตภาพดีขึ้นเรียกได้ว่าปัจจุบันนี้ได้ปรับปรุงระบบการเงินจีนเพื่อให้ประชาชนมีชีวิตภาพดีขึ้นเรียกได้ว่าปัจจุบันนี้ได้ปรับปรุงระบบการเงินจีนเพื่อให้ประชาชนมีชีวิตภาพดีขึ้นเรียกได้ว่าปัจจุบันนี้ได้ปรับปรุงระบบการเงินจีนเพื่อให้ประชาชนมีชีวิตภาพดีขึ้นเรียกได้ว่าปัจจุบันนี้ได้ปรับปรุงระบบการเงินจีนเพื่อให้ประชาชนมีชีวิตภาพดีขึ้นเรียกได้ว่าปัจจุบันนี้ได้ปรับปรุงระบ
ในขนมประเทศได้ใครครอนี้คือครัวซาลูกนิยรัฐมนตรีฮุนไซน์แต่มาดองกษัตริย์บารังดอลเบย์ชมูมวยคือกษัตริย์ลิเบรชงฉบับเจงไซน์ไงตีประมวยโตลานี้เซเซทัดรอบสมบัติตระโกลฮุนอาจเมียนดอลมวยป้อนเลียนดอลลาร์สหรัฐอเมริกนี่เหมือนตัวรอบบรรจุในรอบสมบัติระบบกรมครัวซาญิปไฮสันดานในเนี่ยเมียนอำนาจดอลเตียดได้บานซาสัตซาเชียมจมวยกรมครัวซาตระโกลฮุนในหลายทอง กษัตริย์ลิเบรชงบัญชาทัพพระได้ตระโกนหุ่นกลมปุ้งแต่สวากระดับเตียงนี้คือขมิ้นบานโมปินากระไรแต่ปีกาเฟื่อจีวกรรมหรือทุนเทียนทวามจิตจีปิเซ่เปรย์เชอร์ได้กลมปุ้งแต่เชียนเปโรกาบัดบองอย่างชาประหะกระไรแต่จีกลมปูลมหาเศรษฐีในสกมายลูกนิยรัฐมนตรีฮุนเซนตั้งครูนจินิมตรูปในอเวยไวแตงอเนกัมพูชีจุนการลูกตั้งครูนจิตสันติเพียพ้องจีสังเกรียมพ้องจุนการลูกจัดตุครูนลูกทาจิตจีด หรือจีประเทศกัมพูชีแตงมูลพ้องจุนการจีแปรมหากษัตริย์พองลูกอาอังทาจีเนอะอนุวัตจุตสัชเนชเนพ้องแต่จุนการลูกคลายจีจุนกำสะมเนะได้คลายกูประกุดรหดดอลเหมือนเฮียนลางต่อตังจีบุยเนะได้มีนกิโลประดอมประซองจีบุยลูกพองเนะได้เฮียนริคุณลูกนิยรัฐมนตรีฮุนเซนลูกเจ้าทาเนะนูจีเนะบอมพลายสันติพิบให้ลูกจับประดามประกาศสังเกตเนะได้เฮียนริคุณระบบดักนอมระบบลูกนิยรัฐมนตรี หรือก่อเรียบจำยุติศาสตร์พลัดประตูระบบในลูกกรุบกรองตามกาบอชนาทลูกเจ้าในนูทำมือเงยกัมพูชีหรือก็ท่านในนูประมาทแปรมหากษัตริย์หรือก็เจ้าในนูทักบอชีดให้ลูกจับในนูดักกุกจีดามถ้าขนมสถานเพียบได้ประเทศจีดกัมพูชีกบพงแต่ประชมุกหนึ่งปัญหาแบบนี้ตาเมียนวิธีน่าได้ช่วยสดาสถานเพียบกัมพูชีบานบาดขยมจังสู้สมนูตีมวยนี่เตอลูกบันเดลลาวมงไฮตากัมพูชีกู้เมียนนำนักสายแบบ หน้าลูกบันเดบ้างเมียนแบบเมียนที่ตะเพียบที่มัวคือครองซอกบ้างที่คือการซอกหายคืออาจจะติดไปคือขังการซอกพ้องหายในครองซอกพ้องบ้างขังครองซอกคือแบบการยืมเบอร์ตลอดมาเปิดตาอันวัดบ้างคือรับตัวมันชนะหมู่ความบังเกิดไปบ่อยเยอะช่วงสบายที่ อาจจะเชียนตลอดการดอกสายปัญหาเดียร์สักหน่อยเนี่ยป่ะที่ปีคือได้เป็นกรมเปลี่ยนที่กรมปรีป่ะนั่นคืออาจจะทางเกิดปฏิหารใช้จะช่วยอย่างช่วยป่ะอันนี้การดอกสายของได้ป่ะเนี่ยให้ดูจะชอบปานคือมาหูหายอีกชั้นปีชั้นมุนมุนนั่นป่ะ คืออาจจะตีนี่คือสังเกตการคล้ายการคล้องคืออาจจะได้ช่วยดอกสายบาทบาทออกก่อนลูกบันเดินมีนี่เป็นลูกมือคืนดำนอสไรแบบนาได้บาทมีหน่วยพลายปีดำนอสไรเดี๋ยวลูกบันเดินลาวมังไฮเลือกลาวบังไม่นี่เต้บ้านสำหรับเพียงเพียงในแต่มีนจุ่มเนื้อทาเมียนแต่ขมายคือไอ้ที่ได้ดอกสายหรือมันนี่บานบาบสันเจียง นอมเคลียแต่ตึงบอดที่ยังเกิดทำมันนี้หนึ่งเราดำนอสไลคืนเนี่ยไปเนื้อสัตว์ในนี้สำนอในสงสัยมาอยู่นี่คือปีทิพย์โดยเกียร์ลาบุยได้ขมายกับปงจีให้คนตายเลยนี่ยังเคยหาแต่กองลานอันนี้ปรูลานนั่งช่วงเนี่ยเราเข้าบ้านไฮเปกลางแต่กองลานในปรูลานนั่งตู้มาไว้เคลียแค่เคลียนั่งรมล้องก็บ้านเนี่ยจีจีรมล้องเนี่ยได้กับปงจีอย่างเกียร์บ้าน ยังเรื่องอันนี้เวียยังเนี่ยคือบารมีเต็นเตลือทารานนั่งเวียนคือตำนาวตัวนาตัวดาวนาหรือไงคำว่านะแต่สำหรับตำนาไรยังเลยจะเป็นจิมเนื้อทาบัตรสันจิมเหมือนเมียนโตชังเตะปัตตะกอนปีเนี่ยในโยบายขมาแต่ออกหนังตีหายในแต่ประกันปะปุ่นเนี่ยแต่ซองทางรุ่นเนี่ยจงลายแสดงจงลายแบบนี้เข้มกิจทานในขนมสมัยนี้ที่ปะใบเนี่ยบอกขมาหนึ่ง มีนคืนใช่ไหมเชียงสมัยมนชงายนะบ่ามีเรื่องสำคัญไปบ่ยยืงมือปีกาซาละบองเธอไปเจียตะปไตในสงสงยืงเขี้ยมมันดังทัตตาปุ่มไอได้เก็บปุ่มซ้ำซ้อมสำหรับหลวงพี่ไปเจียไตในสกมายยืงเคยเห็นในสงสมัยอาณาในกลุ่มต่างจงตุสบอดนำมาปอนสมบูรณ์ไรแต่สับนุกหลังมันซาละบอง
ปัจจุบันนี้มาดองให้คือสังเรียนไอ้ขมายเรียนเธอไปเจตปไตยบาลปัจจัยปีจงบุพเพกล่าวมาปัจจัยเรียนเกียรติบาฮัยมายื่นมือกาโยปีธาปฏิปเจตปไตยมาปราศนรบกนายกหอมมิ้งคือยื่นจูปเจตในออฟปีเรียนเนี่ยโดยสารแต่ละที่ปเจตปไตยบาล บ้านแต่เรื่องนี้ยังคงหาจับดาวในยี่อัมพีหลักที่ปฏิเสธปฏิยังมองปราศนรบกนายกหอมมิ้งคือยังจูปเจ้าในออฟฟิเลียนเนี่ยโดยสารแต่ละที่ปฏิเสธปฏิยบาลบ้านแต่เรื่องนี้ยังคงหาจับดาวในยี่อัมพีหลักที่ปฏิเสธปฏิยังมองปราศนรบกนายกหอมมิ้งคือยังจูปเจ้าในออฟฟิเลียนเนี่ยโดยสารแต่ละที่ปฏิเสธปฏิยบาลบ้านแต่เรื่องนี้ยังคงหาจับดาวในยี่อัมพีหลักที่ปฏิเสธปฏิยังมองปราศนรบกนายกหอมมิ้งคือยังจูปเจ้าในออฟฟิเลียนเนี่ยโดยสารแต่ละ
ខ្ញុំគិតថាខ្មែរយើងហាក់ដូចជាអត់ទាន់រកឃើញពុំប្រជាធិបតេយ្យនឹងស្ថិតមែនតែសម្រាប់សង្គមជាតិយើងទេបាទហើយអានេះវាជាគ្រោះថ្នាក់ដោយសារតែយើងឃើញថានៅពេលដែលយើងចាប់ផ្ដើមអនុវត្តនៅដំណើរការវិជាតៃច្រើនតែជួបប្រទះនៃការបែកបាក់នេះគឺរាល់លើកបាទនេះជារឿងសំខាន់ដែលខ្ញុំសង្កត់ខ្លួនបាទខ្ញុំអាន មតិរបស់លោកដែលកសែតលីបេរ៉ាស្យុងបានសម្ភាសន៍លោកនឹងហើយខ្ញុំអានជាភាសាបារាំងតិចខ្ញុំមិនដឹងតើមានន័យយ៉ាងណាឲ្យប្រកាសទេប៉ុន្តែខ្ញុំយល់ថាលោកកំពុងតែដើរលើចំការមីនហើយមិនដឹងតែផ្ទុះពេលណាតើលោកចង់មានន័យថាលោកខ្លួនលោកកំពុងតែដើរលើចំការមីនឬប្រទេសកម្ពុជាទាំងមូលកំពុងដើរលើចំការមីនហើយមិនដឹងផ្ទុះពេលណា ในสมัยนี้ขย่มก่อนแต่เลือกอัมพีจีวัตรระบบเนี่ยวิพีในขนมปฏิกิริยาเยอะนี่นะเรามีตัวจีรุขย่มจังทายยืนเชียร์ยิ้มจังทำไมอ่อยขมายมีนไอกระเพียดเชียร์ทำไมอ่อยขมายยืนนั่งอาดาตอนปฏิกิริยาห่างอ่อยกับอ่อยยืนนั่งยืนในกรอเชียงเกียดาวกรอเกียเนาะแต่ปัจจัยปีกว่ายืนสำหรับเนี่ยวิพีที่เนี่ยรำทายจีวัตรรอทำไมนั่งปริดโดยเชียร์ยืนดาวในขนมปฏิกิริยาเยอะนะทายยืนอ่านตั้งทัดเตอร์มีนนั่งเกิดใจ យើងនឹងដើរជន់មីនឬក៏គេយកមីនមកដាក់នៅពីមុខយើងពេលណានេះជាការព្រួយបានជាអារម្មណ៍ផ្ទាល់របស់ខ្លួនខ្ញុំទេបាទខ្ញុំមិនបាននិយាយថាប្រទេសខ្មែរស្ថិតក្នុងចំការមីនទេបាទបាទអរគុណចំពោះការបកស្រាយនេះបាទហើយអញ្ចឹងមានន័យថាជីវិតរបស់លោកពេលនេះហ្នឹងក៏មិនខុសពីជីវិតរបស់លោកសំទោសដែលខ្ញុំប្រៀបធៀបនេះមិនខុសពីជីវិតរបស់លោកបណ្ឌិតកែមលីទេលោកបណ្ឌិតកែមលីក៏ធ្លាប់មានប្រសាសន៍យ៉ាងដែរថារាល់វិភាគម្ដង
ันกิดหารับทับปีบาวิกรมีนเนี่ยนะในตามคือบาปที่มันได้เกี่ยวรำคูนตัวและที่มันก็มันตัวตั้งปีที่มันชอบช่วยเทวดาวิเศษมากกว่าที่มันได้บ้านแต่ตัวกากรเรียมเกี่ยตามตัวทรัพย์หรือตามใบนามวยปีมันใครหรือปีเนี่ยนะเนี่ยได้บ้านนี่ที่มันสมเลิกเรื่องการปฏิบัติได้เด็ดบ้านแต่ตัวบาปก่อนนะอารมณ์บ่อยยืมเนี่ยอารมณ์ท่าโดยที่ก็คงได้ในเรื่องของการมีนะมั้งป้าอารมณ์นึกบ้านปีนามาบุรุษมันได้บ้านตะตูลกะซากรมเรียมเองตามประเด็นนี้ยังมีบัตรปิดตอนเกือบครอนให้ที่ยังกอบบ้านตะตูลกะกรมเรียมมาลองดีเกตีดอกให้ได้กันได้ที่จะทาไม่เกี่ยงธรรมดาได้บางที่มันอาจจะอ่างกับไว้เด็กมันยืดใจวิสุทธิ์เติมต่างออกให้มาออกคุณอะไรนี่ที่ยังบาดสมบานเตียสนาอมปีลูกประเทศชาเนี่ยนโยบายจึงจะลูกลือไรเสรงวิ่งมัดดองตาลูกลือไรเสรงเกิดทาสันประสาทานาพิบกัมพูชีในปีนี้กู้มีนดำนอสไรแบบนาได้บาดเนี่ยเยอะเชื่อเข้มแข็งสับไทยนั่งสถานการณ์อยู่บ่ายสบเยอะนั่งเกิดขมเตาขมเตาบ้านหัวหายนั่งเข้มชื่อเจ็ดปัญญาสิเชื่อเจ็ดแท้ทำไมนักการเมืองของออสเตรเลียจะมาในเกิดตัวกลุ่มโลกนี่มีแต่ทำไมเด่นเยอะเนี่ยบ้านบ้านหัวหายแต่ในยุคเจ็ดแท้เนี่ยเกิดสมบุกสมบุกจังเธอไอ้กบาลเจ้าตมุกตมุกเชียงตาหนังเมียนจูบอุปสรรคเชนะบาดให้บอมปงเฉียบเฉียบไว้ท่าสับไทยนั้นนกนกปฏิยืนก่ออาอัวหุยให้นกบอระตีทำไมนกบอระตีเธอบาดกรรมครุฑีกันไรหุยให้นั้นจะพี่อเมริกันฟ้องทางเอรบมาทางในเอรบฟ้องนั่นคือหนึ่งผมเรียกผมให้ที่จังตะบักใส่ตะเกียงยืนไงนะก็ปัญหานี้
lấy cái của bạn thì cứ thả ngôn con á, hay xong phim kia, phim thả xong bóng bóng vô đó là một mong cả bó. Thông tin là nó trâu thả rô một chỗ bái, mình như thế nghĩa. Hay cái nhóm nó chưa trẻ, cái nhóm bạn có thể dự vật vai của cô na, hay còn nè, chạy mà chui đất sai bị trộn. Rồi than là ca dương, đôi dưới nâu cao bay, đôi dưới nâu bì quân bay. Bà hô na, tay cả bà hô na rồi bà dưới nâu mang trên một tòa sài rồi. Bà hồi hơi, bởi sân dưới nhiên bà đau đây, sự than là ca này ở tầm một tiết đó chúng ta mình lo chẳng khu vật tiết chỉ vì thế. Hay mình lo này, mình lo chẳng ngọt nhẹ, ngọt nhẹ, khu thêm vật tiết. Đối chết, mà chú bái ta bức khuất, khi ta theo tầm miên giam mang là chết. Mà tòa sài, rì nghe khuôn. Hãy chăm sóc quan sông cho biết là bởi những kẻ đã tạo một thời gian thì tớ dương và thế giới nên chụp ốc sạc khăn này hay là sông tiết. Chúng ta sông tiết ăn trả chiến này là trâu thầm như thế này bởi kinh dây là biết đấy hay là biết đấy bởi chiến mà khen cho mỗi năng lộn bởi kinh dây là tiết lộn ấy bởi đến là ngày hồi hai năng là lần được như thế này khi nên chúng tôi học thành cá nên là học phát triển xã hội và đến những đặc điểm mà nó gì khi ông ta bây giờ trâu cả nạn đặc ngon yên được yên này để tôi có trâu mà bờ nhưng mà đau chân trâu nên là nâng yên học phát xã không nát trong vô chuyện gì mà bạn ơi, lúc ở Phật Thị Cha bà lời này khiêm trọng chương lúc nè sản đạp đầm bay đã xâm nua rưu môi bình chênh tè sản nạ bình tích bà xâm chương nè hai chô một mình nè cư chung mùa srei na love Cambodia bà xâm chương cha xin mịp thua là phụ sẵn mất hai năng việc mân hai năng phê mật nè tạp bà xua srei tặng á cha cha nhạc nhóm tìm mùi em trong xua tư lục phổ chan ถ้าเราทำนั้นยึดราชีประมาณได้จองโรงเรียนคณะปะสังกูรุชิตให้โยอัตนาคณะปะสังกูรุชิตนั้นติดใจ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 อัต
ขมายนักขมายกูตายเจอเจอเคลียร์รถทับปีบาร์กูตายบ่งบอลเราจะผ่านอาการนั่งเมารอสเพียบดาวเว้ยปีผัวเนี่ยมาจ้องเคยย้อนรักเจ็ดกระดาษจำนวนดอกกัมพูชีเจอแต่ดอกเลยลูกประเทศกัมพูชาบ้านมนไงมาไพ่ใบตัวละจิตใจตรงเปลี่ยนส่วนสเพียบในปีตรงปารีส ให้ดัมเบลเอาอีกการบทสนทนาทางมุกนั้นประกอบด้วยสิริจำเริญยุติธรรมบัตรสัญญาเหมือนเวียนการเล่นโลกตุนสคามมนไงหมดไพ่ใบตัวลานนี่เต้ยันส้มไอ้บงโอนในกลายประเทศต่างอ่ะกรุปประเทศเทวดาหาปัตตะกรรมในไงหมดไพ่ใบตัวลานดัมเบลเอารถทับบาการบุเชียกรุปในกัจจันตเพียบมวยในจ้างให้ยมส้มชนะแต่ดอลดัมนาเรียกขณะปัจจุบันเชียกวันมากการบุเชียวันเมาดัมเบลเจ้าของเรื่องประตามหมู่ทานระบบคลุ้น นังเชียวกำลังจัดรอปรดได้ที่มาจัดเน้าได้นังเตรียมบทเน้าเอาชนะปะสังกูเชียดนองกาบบทเน้าทางหมกในจ้าให้ขโมยก็เมียนสนุบใบต้องได้ดำใบโซตะเวียขมันจ้าสนุติมุ้ยประสันมาชนะปะสังกูเชียดรวมเลยหายตาดองเมียนเอาไว้จัดล้างเมียนเนี่ยความเตรียวชนะปะสังกูเชียดตลาดนักเจ้าจบเลยตัววารถทับปีบ้าได้มันสอบฉบับมุ้ยนี้กระจังนะ กันจะเจ้าได้หรือเตะจ้านี่คือสำนวนที่มุ้ยให้สำนวนที่ปีได้ประเทศได้เกี่ยมมาจากฮัตทะเลไข่ที่กรงปารีสเกิดเรือปัญหากัมพูชีได้หรือเตะขณะบกกลมันเนี่ยได้สิ่งเงยไปเจียมมอบบัมพลันหรือที่ประเทศตะปไตยสไลปะหุบปะแบบนี้จ้าให้สำนวนที่ใบก็เสียงตอนนั่งเรียกมันกอดมันมีภาษาเหมือนได้จ้าคือขณะไปนี้ยังอาจจะรู้เตะบัลเซนจีดำนางเรีย ขณะปะสงครูเชียดเพื่อหลีกขัดไฟเปรียมหักซัดเอาตรงประเดี๋ยวอันดากรมไปผัวบะยังใหญ่เต้มหักซัดตรงมันการดำเนินกับปัจจุบันแต่บะยังใหญ่จะตามเพลย์จับรถทอมันนั้นจมปุ๊บปีเมตราที่ไปสมุยเปรียมหักซัดตรงจีเนะ
ជាតិនិងប្រជាធិបតេយ្យត្រង់ជាអ្នកធានាឲ្យមានការគោរពសិទ្ធិមនុស្សត្រីភាពនិងប្រជាធិបតេយ្យសេរីពហុបកបាទអរគុណច្រើនណាអរគុណច្រើន จ้าจ้าอกคนลูกได้บ้านเอาไอ้สนาจรมเวทกลางอันนี้จ้าคนจ้าบาดบาดสมนัวระบบกอดมุ่นหนึ่งโจดสมนัวระบบกอดกอดสไนนาบ้านอมพีวเนียวท่าเอาดำนางเรียกคณะปะสังครูจีนนั่งได้เพียกลวนตะไคร้ประเทศปดาปดาหนึ่งเอาโจมาวิ่งเออเชื่อบ้านจังซัวตะลูกบันเดตยังใบจับปดาอมพีลูกบันเดตลาวมองให้ตาจุดตะซาดได้ดำนางเรียกคณะปะสังครูจีนนั่งบ้านเจงตะไคร้ประเทศนั่งตาจุดตะซาดมวยละอ้อเต้บัดตามเนี่ยไตรมูสกูเด็กเชื่อบ้าน บานสัมผัสนั่งเนี่ยใส่ท่าเนี่ยใส่จังเอาขลุ่นมีนใส่เพียบเหมือนจังไอ้เกิดดอกโหดใส่เพียบประบอกเนี่ยใส่ดำใบเนี่ยใส่อาจเฟือกาบานบันเดินขนมปุ้ยเกิดประกอบจิจับดักกุกจิตดามคือเนี่ยใส่มีนหลัดเพียบหนึ่งเฟือกาบานตาจิตตาสะได้จะเจงมาดองมันเนี่ยมาดองมันเนี่ยนี่ตาจิคาซ้ำหายซ้ำพอลที่ลูกบันเดินลาวมึงหาย เนี่ยซ้ำหายซ้ำพอลคือตอนแรกเนี่ยมันจังจับกุกมา กับปัญไตจะเชื่อมท่าปอสเซนเชนเนอร์ถึงวิ่งบ่การน่าจะเชื่อมกุกการอิสราเอลแต่นั่นคือโดนนับบาทถึงบ่จึงจะพูดลูกดิษฐ์ท่าปอสเซนเชนเนอร์ก็ละอ้อมาอย่างใด นักเชื่อมปอสเซนเชนไม่เนอร์บ่ลูกประเด็นมีนี่สมยังเคลย์มามัดลูกประเด็นเกิดทักกูนั่นหรือกูเต๋อตำนานเรียกนักปัจจุบันเชื่อมปอสเซนเชนเนอร์ขนมสตรอกวีจิกาปะดอกำลังจัดมวยทอมนะสำหรับเนี่ยกรมโทรสังกูเชียนไฮยังเป็นท่า บ้านในขนมสตรอกเอาเมียนการจับเกี่ยวกับตัวเปลี่ยนนู่นอันนั้นเรียนบ้านในท่าเอาสารพิษนั่นนั่นต่างหากไอ้เกี่ยงการอัดทุนอะไรบ้างก็เป็นแต่สำหรับยงกับยงมันประตูเนี่ยได้รวดได้โดยเนี่ยได้เจงใจได้โดยนี่การไปคลายที่มีสิทธิ์ระบบเกี่ยวกับประเทศสำคัญทางไต่ไต่ไอ้บ้านในไต่ดำไปไปคลายไอ้รวดไต่เต้อันนั้นเรียนมันเรียนในไอ้ตัวได้บ้านในไต่ไอ้ อาจจะเกิดการตุ้งเซ็งเซ็งเจ็บบานเมียนประสบเหตุอันนั้นวิจิตรมวยเดลบ้านลูกลื้อไรใส่มาลูกเมียนแต่ขณะแบบนาได้จมพัวกาจะเจงจะเจงล้อหรือมวยเนื้อล้อจมจะเจงนี้คลายคลายบ้านให้ยงยุ่งเหยิงตาการจะเจงนี้เบื่อยังวะเนี่ยบ้านยงมันเจงเด บางก็ประทานคือไม่มาเรียกคลายให้คลายกุ้งได้ให้มายางเพี้ยนอาจจะเฉินนี่ก็จะยุติธรรมที่มือเนี่ยนะพวกเจนเราเชิญเชิญพวกเอาในวิคุปโลกมือคือนานในแต่นายเรียกนี่คือนาที่คลายกิจจ์บางมีรถเจนอันนั้นจีนยุติธรรมมือได้คนแต่เบอร์เซนเดียนต่างน้องพวกมายางได้คือพวก เบอร์จับดาโกมาเพย์ซามซ้ำเนี่ยเอโก้ยงเคยด่ามายางได้เอาเคยด่าวัวตลอดนาตลอดเลยเดี๋ยวไอ้เบอร์ที่ยูเคยยูลูกเนี่ยวันนี้มีนี่ยังจะเบอร์สั่งยืนเนื้อช่วยเนี่ยสมาชิกระบบเนี่ยสังกูเชียนนั้นมีสกิลบาร์ก็ปัจจัยที่มันอาจยัง ทำไมที่ผิดตัวจำเรื่องคล้ายเกี่ยวอะไรบาดเครื่องบานทรวงสัมผัสเนี่ยดำนางรีระบบคณะปะสังครูจิตได้บานเจนจะกลายประเทศได้กวาดบานปราบแบบดีทักกลายแต่ปีกาคลายกิดดอกโหดสติสไรพีประบอกปวดกวาดนึงก็มีนยุติศาสตร์มวยเทียดคือท่าเบอร์เซนจินเนอร์ขนมสโลกมีนการคิดสังกัดจราณะปีคางลูกนิยมรับมันตรีหุ่นแซนคิดสังกัดขนมกาติงจิตดำขนมกาประคอมเอาตัวโยกดำนายเนียน ชีพิเศษดำเนินการพลัดพดโดปะเทียนคณะปะสังครูจิตไอจิตดามหายดำใบกลมอ้อยเมียนออกกะกลมอ้อยไปโชว์มกตินังกากลมเรียมกลมแหงจับดักปวนตินีเกียพองกลมเรียมกลมแหงขนมกาติงลู่ไอพองปูกวาดก็โยบิทีซะเกิดจะกลายประเทศแต่มาดองบ้านนี่เอาไว้เด็กชาวบ้านจูบสัมผัสจมวยหนึ่งดำเนินเรียกคลาสระบบคณะปะสังครูจิตอ่ะแล้วเงี่ยมอกสำนัวระบบไซนาเป็นมาดองสำนัวตีมวยท่าเจ้าเบสเซน ជាគណៈបកសង្គ្រោះជាតិនឹងត្រូវគេរំលីហើយតើស្ថានភាពវាយ៉ាងម៉េចទៅវិញចុះអ្នកដែលគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិចង់កន្លះនគរនឹងយ៉ាងម៉េចទៅវិញសូមអញ្ជើញលោកព្រឹទ្ធាចារ្យឬលោកស្រីបាទបាទខ្ញុំនិយាយតាមមនុស្សញ៉ាបាទ
ังโกเชียเจ็บปะนี่แหละนะปีพรุ่งสำนักงานที่ระบบคณะปะสังโกเชียห้าสิบรัมห้าสิบรัมนั่งเนี่ยจบชั่วบาทเชียร์บอลเนี่ยจากชั่วมาเชียร์ไปเลยเนี่ยบ่อยดูใช่ไหมนี่แหละนะให้แบบมีแต่นักปรามแชมป์ขนมรองวงปรามแชมป์นั่นคือมันอายนายโรงเรียนเลยเบอร์สันยิงเชื่อมยีดำใช่ไหมมาที่โปรบอมองค์เป็นเมื่อถ้าตำนายเรียกปัจเจียบรอดบ่เอาเนี่ยตำบ่เอาตำนายอ้อมบองตำนายเรียกแต่หน้าป่าสังกูเจียให้โดยใช่ไหมสังกูเจียนั่งเมียนมาฟังเก้ตามช่างว่ามันอายตัวมันเลยเบื่อในตัวมันเลยจังรงเรียนเนี่ยบางปีนักแก่น้องเนี่ยถือเต้าคนแรกราตามต้องอัดเพิ่มตาเบื่อตามฉบับรอความมันนั้นมันอายรุ่งเรียบานเลยให้ซ่อมอยู่ยึดทิพย์หาสุพีเต้าเมียนสมาชิกมาร้อยมาเพื่อไปเนี่ยสู้หาเบื่อสั้นเจียรุ่งเรียกันหน้าป้าสังคีคิดเบื่อสุพีนั่งอันนี้กรุบมันกรุบมองกรุบแนวมันได้ตลอดมองตลอดมองข้างคณะปะปิจิจุนการปิจิธารุมรีคณะปะสังครูจีดแม่นกับปันได้ยาสนะถึงอ้อแต่เอาคณะปะเดตเตียดในขนมสุพีเมียนคณะปะฟุนซินไปอิจิดามดิฉันให้เนื้อแต่เมียนจำนวนแต่ได้บ้านมันอาเจสีรวงตำนาเรียนคือมันปานว่าเป็นการบอกเช่าให้มันอายโยมันเนื้ออัดมันเมียนเวรีปอชาเราโยมมาจินุกวานนี่คือนะมันเพียงคุณมันอายเจมันอายเจมันอายเจมันมือเคยเนี่ยคุณไปฉับดิบาดอะไรนี่แตะตัวดอลสมนูตีปีหรือบ่าสไนนาสมนูตีปีนั่นคือแตะตัวอันปีเรื่องทัพติฮัตเลคไคในกิจกรมเปลี่ยงสันติพิบกรงปารีไอจิดามจุ่มปูกาได้เมียนกิจกรมเปลี่ยงที่กรงปารีก็ลองมองโดยยืมบานดังประกาศจะแสดงถึงออกนี้ปีหนึ่งไอ้สังเกตุตัวเจ้าก็บัตเตอร์เฮียสหรัฐอเมริกจับได้จมวยจันสหพิบสวีตจับได้จมวยสหรัฐอเมริกเฮียขมายแตงออกนี่นั่นคือท่าเนี่ยเดทลอบมาคางความตัวโดยสหพิบสวีตมาคางติดความตัวโดยจันความตัวโดยลูกคางเลยยิ่งจะดามในปีแดนเนี่ยแตงออกนี่เตยขณีเฮียก็จับดามมิ้นดมนอสไรมวยเดปฏิการปีปีพบโลกน้อมขณีพร้อมเปลี่ยนโรคดมนอสไรเอาปฏิการปีปฏิมาจำนวนน้อมขณีฟูจิปฏิหารทะเลไข่ในเกจโปรมเปลี่ยงที่กรุงปารีก็ปัญญาดำเนินการนี่สหรัฐอเมริกหรือประเทศโลกข้างเล็กไต้บานลงในยุโรปไต้หุ่นซานในริคุนมันจะอ้อมเหมือนหายมาทั้งไงมันทั้งไงในเปย์ในโลกจึงจะตีนากันได้เจ้าคนโลกริคุนสหรัฐอเมริกมีสถาบันจีดมาจำนวนนั่งมาไงมาไงคือท่ามาเพย์สามสิบชนะให้มันได้เรียวโรคมีนรูมวยกรอบได้เหมือนตอนตู้ได้ซาลปีสมัยสังเกตุเตะเลยคือท่านวมคณีเรียวให้โรคเคยกรอบบอฮามเรกนั่งสั่งแต่รอทั้งไงจนเต็มหนึ่งจนกับปงแต่บางฮันจมโฮท่าความตรอดลูกในยุโรปไต้หุ่นซานระบบระบบลูกนิยมรัฐไทยฮุนเซนตาทัดขนมปะระบบนโยบายอันตรายจีดแบบนี้อันตรายจีดหนึ่งอาจมีประสิทธิภาพเทคโนการช่วยดอสไรประเทศกัมพูชีจีบีเซ่ประเทศฮัตเลคให้ในเกณฑ์โปร่งที่กรุงปารีสบาสุ่มช่วยลูกบดลาวมองหายบ้างในเกณฑ์โปร่งที่กรุงปารีสแต่เปรียบว่าหนึ่งอัตราการที่ไอ้ใครมีความเสี่ยงที่จะติดกัมพูชีคือมีเงินแรงจุนกาคือดอกไฟใช่ไหมในที่เป็นเงินการลุกสุดมนุษย์นะนั่นแต่เป็นลุกในอัศวไทยที่โดนอภิษฎในเจ้าตาที่เงียบไปยื่นอาชาแล้วนี่คือเงินแต่ในการลุกทุนก็หรือในอาชุดอะไรที่ไปบอกแก่ที่ต่อไงโดยเฉพาะที่หัดในไทยนั้นเงินการตัดประกันเลยที่เรื่องนั้นไปองค์การสัตว์ยึดมันไปจับแต่จะหรือจะสิทธิ์ในสมุนสกุลนี่แบบนี้คือเมียแบบหายประตูเป็นนี่คือในเมียประตูมือถือล้วนเดี๋ยวรวมใจสาตอนในของที่บ้านเคยแข่งกาแบบสเตจเชนแบบเดี๋ยวที่จะการสกัดสกาวตัวก็จะได้จับเดี๋ยวเชียนกระบะสกุลจีบมาหายคือส่งออกเลี้ยงนั่นแหละไอ้สมอติเป็นการเชื่อเดิมมาโรคกันได้การเรียกช่องตับอ่อนช้าประกอบกันนะ
ដោយលក្ខណៈសេរីវិទ្យាធម៌តាមបែបផែនប្រជាធិបតេយ្យបាទដោយជាតិបតីទៅបាទដោយជាតិបាទគឺអន្តរកម្មដែលជាបណ្ដាលបណ្ដាលមហាបាទចា៎ហើយក៏មានក៏មានដែរអន្តរកម្មដែរមានពិបាកឯងមានមានបានទេតាមចំណុចនេះគឺដែរក៏មានតែពិបាកក៏វាធ្វើអន្តរកម្មដែរបាទបាទដូចជាសង្កាត់អលែងបាទអាយដល់កម្មវិធីការគ្រប់គ្រងលើក្រុមហ៊ុនបាទ มีก็ตัวนิติระบบพระมหากษัตริย์วิ่งเดินเมียนใจในขนมรัฐธรรมนูญขนมการเดือดทุสาวนาคาจมวยลูกนิยรัฐมนตรีเอจิดามตาบัตรสัญจรเงี่ยมอนุวัตตามรัฐธรรมนูญดาวเมียนสาวนาคาหรือเวียงลูกนิยรัฐมนตรีให้หนึ่งพระมหากษัตริย์วิ่งอาจุยสตาสถานพิมพ์นักได้เต้ลูกบดิน อันนี้คือมุขย่อมเลยนะบาทบาทลูกเป็นตัวมุ่งให้บาทเออเช่นคือในตามเส้นตะอ๋องคือมีในตัวเนื้อที่แต่ใจในโครงกระดาษทำเลยคือเขียนยากระดาษคือลูกจะมีการปรับปรุงหน้าเนื่องจากมีเพียงแต่เพียงตัวแบบเด็กที่เลี้ยงแบบนั่นคือในตามเนื้อใจของคนเลยลูกจะมี การอนุวัตในสิ่งที่อันตรายเรียนการในสิ่งที่ยากเลยที่มนุษย์โดยที่นี้จะมีไอ้ที่เกิดในวัตถุร้ายการโดยที่นี้จะมีเชื้อสายพิษระบบประชาธิปไตยนั่นคือโดยการจะถูกต่อเอาเป็นลูกเกิดกู้แต่คือเอาอันตรายกุ้งมาตรงอื่นนั่นคือโดยที่นี้จะมีบาดเจ็บแต่ให้มือเชื่อคือการยึดการได้อาชูบานคือ ดูที่แต่ในกรุงรัฐธรรมนูญเนี่ยมีตามด้วยใจคัดสรรเพื่อจะตัวเชื่อตามหลักการมีรับใช้ในกระดาษรับใช้ปีดองกรุงไทยปีดองกรุงไทยก็คืออะไรบาปีดองกรุงไทยนะบาเอออันนั้นบางส่วนที่นั่นคือการรุกขึ้นรุกให้เป็นการจัดการรุกขึ้นเรื่องนะกองที่เชื่อตัวไทยใส่ผู้ป่าในประเทศจีนต้องอันนี้อยากจะรับด้วยนะ ไก่ลูนุยรังไก่หุ่นไก่มันติดตัวสับตือแปรมหาสัตว์ปีดองขนมขายดำไปตัวเจคนี้ให้ยืมมันดังดังลูกบ่ได้เออสาวนาคาบ่าสาวนาคาเอาชิบะสาวนาคาบ่าเยอะรำไทยจะแม่รำไทยจะไม่เรียกกาอันที่ได้จะทำเพื่อได้จะพิการจีบ่าเจ็บบ่านั่นคือเชื่อได้คือดังไปยังมีการชุกชุมให้เลิกเกิดการประสาทเจ้าสมเด็จนี้ให้ยืมไปช้า บาดออกคุณอะไรนี่เชียวบ้านบาดอะไรนี่เชียวสมจืนลูกวันนี้ปีพนมเป็นสมจืนแต่สมดูบาดลูกวันนี้บาดลูกวันนี้สมจืนบาดลูกวันนี้พายเชียพลิกครูน่าเลยนี่เชียวสมปตอที่เจ้าลูกวันนี้มาสมจืนสมจืนมาบาดบังเลยบังเลย อาจารย์เดียวสู้บางชนิดบ่อนอาจารย์เดียวสู้ไปช่วยเรื่องมันช่วยเรื่องอะไรแต่ว่านั่งวิ่งมันยังไวท้องบ่บาดสมจืนช่องสู้ตัวตัวอย่างสไลด์มันยังช่องสูงช่องสู้ท่าวิ่งมันยังไวท่าบาดการยึดตัดสั้นก็บอกว่าหน้าปากยังช่องสับง่ายนี้ก่อนแต่ยึดตัดสั้นไวเซ็ตบางอัลตรายหรือก็ยึดตัดสั้นที่มาจริงหรือแต่มาดองวิ่งในทางจังเด็กหน้าปากสังเกตแต่มาดองบ่า จังหวัดสันติกนาปะที่จึงจังรุ่มเรียกนาปะสังกูจิตอย่างมูชาสังกูองค์การอันตรายที่สังกูจีเวลนั้นเป็นทางกรมรบประดับจุ่มหน่วยเจ้าการปะประเทศจึงเห็นแต่ตัวข้อเท็จจริงพวกมุกบวชศาสตร์ได้ตัวอดีตการเกียรติเนี่ยบรรดาดอยจุ่มหน่วยโซนได้มันอ่านเงินบุตรรวยปะยังช่องรุ่มเรียกลูกบันเด็ดมีป้าเอาไว้เดลูกนิยรัฐมนตรีหุ่นเซนฟื้นจุ่มพวกคณะปะสังกูจีนั้นกรอนวีตึกปังอัลตรายเตอร์มวยจังรุ่มเรียกเหมือนเต้น อ่าไว้เด็กตามเพียงสังเกตมือหาโดยเชี่ยเหมือนตอนเราดำเนินการมวยแต่เตอร์รุ่มลีบไอเชี่ยมือเตอร์รัฐบาลก่อนนู้นแต่มีเจตนาจังบานไปเชี่ยไปเพียบเจงปีกาบอชนาวได้บางจังเชี่ยมือเตอร์หาโดยเชี่ยเหมือนตอนไปเจ็ดนาการรุ่มลีนี่ก็เป็นท้ายบ่สังเกตรุ่มลีสังกูเชี่ยเชี่ยมกึศธาขณะปะการนำมาหาโดยเชี่ย ประกันเดียวในฮันนี่เพย์มวยขั้วบ่าไว้ตามเพียงจำอันนี้บอสันเจียเอาไว้ในกระปุกเพื่อรองไอ้ไฮเวิลด์กับเราการบอชนาวด้วยเนี่ยเพียงไม่จำการชนะหมอบอลตัวบัวโดยการสับใบแต่ตัวรอดในขนมปฏิยืนบานสำหรับเจ็ดมันบอชนาวเอาไอ้เตอร์กับหน้าปะไปจีจวนเป็นแต่บอชนาวคอนโทรลฟังสุนไปในปีนู้นคือมันเหม็นโดยซาแต่บอสเตอร์มีนสัมไรตาแต่มวยที่
ก็ปัญหาปวดรอดไปนู่คือควมันจังเคยปฏิคมาหนังในทัดในเครื่องระบบกุมมันนี่บ้านนี่คือเรื่องท่อมแต่เธออ้อยขณะปฏิจุนไปนู่ตรบัดบองกากรมเทาบาปัญหาดอกเปียเลยนี่คือการงี้เทาปฏิจันกันแต่จะบาลางระบบขณะปฏิจุนนี่เข้มกระทาหนังเธออ้อยมีนักขับบองเช้าอันที่เตลือไปจีไปเทียบระบบขณะปฏิจุนแต่หนังอาเธออ้อยปวดรอดหนังมีนกาปลุยบารมธาขณะปะปิจิจุนหนึ่งน้อมปฏิคมายโจตะกุมนี่ไอเดียนั่งกิการโยเคยบอกว่าได้นะบ่าจังเวียนหนึ่งมีนพอปะปอทุนเท่าแต่เลยไปเจียประยิบบอกขณะปะปิจิจุนการละทุนแทนตีดในขนมกาเพื่อตัวเนี้ยตัวน้องจิมวยหนึ่งเจนไปขมายกอดเหมือนดังธากอดบานไปยาวไอปิจิจุนนี่คือกอดก้อนแต่ดังธาเจนจิ้นเนี้ยแต่เพื่อไอมีนเศร้าเนื้อคำก็ปฏิคมาทมที่ให้กดเลยไปจำต่างอ่อนฉันรอต่างบูนาต่างลายแต่เงี้ยเราปฏิกุมมันนี่คือเข้มขึ้นมันเป็นธรรมตาตรมกระดาษปาปิจิจุนนี่กระดาษปะนากระดาษเอาจะเหลืองแต่เรากุมมันนี่คือเข้มขึ้นทำหนังไปบัตรการตัวคอนโทรลปีโปรดไม่บัตรนี้มุ้ยได้เยื่อเรื่องสำคัญแต่เปรียบเคลียร์เข้มแต่เปรียบเคลียร์ลูกบัตรมีนี่ตามเปิดนักเข้มคนหนึ่งบนโต๊ะติเจจมวยลูกบัตรมีนี่ในขนมการวิธีใส่ตัวระบายเยื่อได้จับประดามปีมองผมใบหนึ่งสามสปรามนิตีดูเช่นเชียงสมพระจิมวิลูกบดดมีนีแต่ปนังสั้นติดเตียงติดใจขณีปตอติดแต่ตัวนองเรื่องนั่งกับปันแต่เนื้อสาวไปมวยนิตีจงกล่าวอันนี้เข้มจังบานหม่ำมัดบนเนื้อที่ปีลูกบดดลาวมังไห้ปีลูกประทิจาหรือลายเซิงปีลูกบดดลาวมังไห้บนเกตาลูกบดดกระทาลูกนิยมแฟนอายนองรุมเลียขณะปะปิจิจุอาปะขณะปะสังครุจิตเจ้าเต้หรือมวยก็กรอนติจิจุตสาวีสมาบังอาลปุ้ดโดยลูกวันนี้บานสัวบัดยังเคลย์ลูกបើសិនជាយើងយោងទៅលើតែការវិសោធនកម្មច្បាប់កណ្ដាប់ទី1ទេណាបាទតែនោះគឺតែគេរៀបចំឲ្យស្អាតទេគឺយុទ្ធសាស្ត្រទេគេទៅរមៀលបន្តចឹងហើយបានជាមានតែចំណុចដែលកណ្ដាប់ដែលគឺការប្រកាន់ថាដែលបានរមៀលគឺតែលទ្ធិប្រជាធិបតេយ្យអីទៅទៅនេះបាទហ្នឹងគឺតែតែមានបាទបញ្ហាក៏ចេះទេរៀបចែកអាសនៈហ្នឹងមានការយល់ច្រឡំចែកអាសនៈនេះបានគឺជានិយាយពីរឿងតែដែលបោះចោលហើយហើយគឺគណៈបញ្ញាដែលគ្រប់ទៅចូលទៅទីហ្នឹងគឺយកអាសនៈទៅចែកគ្នាបាទអានេះរមៀលនេះអត់មានចែកទេបាទរឿងរមៀលចេញទៀតបាទអរគុណលោកបណ្ឌិតឥឡូវខ្ញុំចង់បានលឺទស្សនៈរបស់លោកព្រឹទ្ធាចារ្យលឺឡៃស្រេងវិញរំលាយឬមួយក៏គ្រាន់តែវាយស្មៅបងអើពោះខ្ញុំមើលទៅនឹងឈួរទៅរកការរំលាយហើយបាទពីព្រោះបំណងសម្ដែងយកដឹងជាវត្តលោកចំបារីលោកចៅតាធ្វើហើយក៏ប៉ុន្តែខ្ញុំទទួលបងចេះថាគួរតែពិចារណាម្ដងទៀតពីព្រោះដូចខ្ញុំបានជំនាញចឹងថារំលាយគណៈបកចង្គោះជាទៅសភាហ្នឹងអត់គ្រប់ទឹកគ្រប់ទឹកហើយសភាមិនគ្រប់ទឹករដ្ឋាភិបាលក៏មិនគ្រប់ទឹកដែរដូចជាគេថាចង្គោះចូលបោវិញអាចគ្រប់ទឹកដែរទេគេអត់គ្រប់បាទអ្វីហើយនៅខាងណែແນ່ຄາຍແນ່ເມຄຸມເອນັ້ນຄືວ່າອະລີອາລີບາດໂດຍນະມື້ໂຕທີ່ມຶງດັງຈັ່ງຢູ່ທາງໃດນີ້ວີກໍວ່າອາລັບຂ້ອຍເຈດແຮງຍັງວ່າສົມວໍອ້ອມນະດົນບໍ່ອ້ອມໃຫ້ພິຈາລະນາຫຼັງໄວ້ຄືລີໃຊ້ມັນບານເດວ່າບາດបាទយើងដាច់ពីលោកលឺឡៃស្រេងទៅហើយក៏ប៉ុន្តែកម្មវិធីរបស់យើងក៏ដល់ទីបញ្ចប់ដែរក្នុងចំណោមវាគ្មិនរបស់យើង3រូបមាន2រូបគិតថាអ្វីដែលលោកនាយករដ្ឋមន្ត្រីធ្វើនេះគឺអាចឈានដល់ការរំលាយគណៈបកសង្គ្រោះជាតិចោលមែនបាទខ្ញុំបាទសូមអរគុណលោកវាគ្មិនទាំង3ហើយសូមអរគុណលោកអ្នកស្ដាប់ទាំងអស់ដែលបានចូលរួមស្ដាប់និងចូលរួមក្នុងការសួរសំណួរក្នុងកម្មវិធីផ្សាយរបស់យើងបាទកម្មវិធីផ្សាយរបស់ VTV Asia Series សម្រាប់រាត្រីថ្ងៃច័ន្ទនេះចាប់តែត្រឹមនេះខ្ញុំបាទជួនច័ន្ទបុត្រព្រមទាំងសហការីសូមអរគុណនិងសូមជម្រាបលារីត្រីសុស្ដី